안녕하세요. 오늘 한번 실시간 켜봤어요. 시시맨님 안녕하세요가 아니라 안녕하세요입니다. 제가 맞춤 틀리는 걸 싫어해서 자제해주세요. 틀리셨네요. 한 번만 틀리시면 차단 신고 갑니다. 시시맨님 말투 띠꺼우시네요. 안녕하세요님 안녕하세요. 마침 안 틀리셨네요. 아니요. 반모 안 될 것 같네요. 선물님 마침 틀렸어요. 아니다. 존경해요. 반모 되나요? 제가 진짜 엄청 존경하거든요. 난 시비너야. 안녕하세요님 집에 가지 마시고요. 말도 띠꺼우시네요. 저격 신고 사랑합니다. 수고하시고 잠깐 이렇게 바꿀게요. 무릎님 맞춤 틀리셨어요. 안녕하세요입니다. 네 아니고 네입니다. 진짜 한 번만 틀리시면 차단할게요. 근데 선물 언니 말투 약간 띠꺼운 것 같은데? 응? 선물 언니 미안해. 아니 선물 언니 죄송해요. 그때 1번부터 지우기란다. 이제 망했다. 한 번만 봐주시면 안 될까요? 제발. 그리고 구독 나 저거 안녕하셨냐면 빠져요. 아씨 짜증나. 몰라 나 실수